আব্বা কই গেছইন কইলা? আব্বা বাজারো গেছইন, ঘর বাড়িত নাই, ই কে? ইয়া, মা, ও নাকে তালু অই গেলে, ই কে, ই কে। কইমু তো আইছি জাগাত, এর লাগি তো আব্বারে ডাকলাম। কারণ তুমারে অত 100টা প্রশ্ন যখন একলগে করবায়, ইতার উত্তর কে দিত? খাইয়া না শুইয়া, এর লাগি কইলাম আব্বা। ব্যাগ একটা লগে, বেটি এগু লগে, কাহিনী কিতা? বেটি কইবে না। তে কিতা? তুমার ছোট আপা। মানে কিতা? বিয়া করিলিছো আবার? ইখান তো আর বুঝি না। দেখলায় নি হি? বড় আফা যাইতে না যাইতে আরেক বেটি বাড়িত লইয়া আইছে। আচ্ছা, ও তুমি করছোটা কিতা? আমারে কইবায় নি? বউয়ে করছিটা কিতা? কিতা করছি জানো না নি? খালি কিতা আমার স্বার্থ ইখানো আছে, তুমারও স্বার্থ আছে। ওই যে আমি থাকি না, বাপ দোস্ত বাজারো গেছইন গি, সারাটা ঘর, বাড়িত একবার টে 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 করায়। কুনদিন তুমি একলাও মরি যিবায়, কুনগু পাইবায় ডাকিয়া পাইতা নায়। তুমার লগে যে সঙ্গী আনলাম, জীবন সঙ্গী, তুমারও একটা অংশ, আমারও একটা অংশ। আমার দুঃখখান বুঝার লাগি না নি? আপনারে অসংখ্য ধন্যবাদ। আহারে, আমার দুখ বুঝরা মানুষ, আর তো দুনিয়াত কেউ নাই আমার দুখ বুঝার লাগি। আর একটা বেটি লই আইছো ঘরো না নি? এক খাসলতি কুনানোর। না গো বউ, পয়লা যে কতখান তুমা কইলে, বালা স্বাচ্ছন্দ্য লাগছে, বালা লাগলো। আর লাস্টে বেখাইছলত কইয়া সবটা দিলা ডাইল ফাতলা উল্টাইয়া, ইখান তো ঠিক অইছে না। না, না, কইছি আর কি, কিছু মানষর খাসলত থাকে না নি, বালা খাসলত, বাদ খাসলত, তো তুমার অইছে বাদ খাসলত। আচ্ছা, যাই হোক, বিয়া করি আনছো, তো বউরে অনো দাঁড় করাই রাখতা নি, আনো করো, আগো বই। আইবো যাইবো, ও দেখছো নি, বা, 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 দেখছো নি, দেখছো নি, ভিতরে মায়া সাগর একবারে। এর লাগি তুমার লক্ষ্মী সোনা বউ তুমি, বুঝছো? না জানি। মুখটা খুলে এখানে। এরে বাবা, তার অংশ আছে, তুমার অংশ আছে, বাটি চিটি খাও। আমি বাটি চিটি খাও। ও বইন, মায়া করিস না, মানে মায়া দেখাইস না, মায়া দেখাইলে সমস্যা অইবো। আয়, আয়, বাড়ি ঘরে আয়, ঘরে আয়। আচ্ছা, ঠিক আছে। মন থাকি তো মানলাম না। ওই, ওই, আমি মন থাকি মানলাম না। তো বিয়া কইতাম নি। বুঝলাম না, না, অভিনয় করো। না, না, কি আর অভিনয়, আশ্চর্য। এই, অত, এই! সুবহানাল্লাহ, তো বাড়ির খাওয়া তো তোরা উড়িয়া গেছে গিয়া, তুমার চিকুনিয়া। বুঝলাম না, তুমি সবটা সহজ সহজ ভাবে মানে নিলায়। পয়লা তো একটু ইয়ে করতায়, মানে একটা ভাব লইতায়, ভাব লইরে না, না গরম নিয়া। তুমার খাসলত তো বদলানি যাইতো না, বদলানি যাইবো নি? খাসলত তো বদলানি যাইতো না, 100 বিয়া করা অভ্যাস তুমার। অশেষ না। জাগায় জাগায় আটবার বিয়া করবায়। তো করো, আমার ইনো কুনু সমস্যা না, আমি গরম নিয়া তুলিয়া দেই। আমার বুঝতাম না নি, লাস্টে রূপ বদলাই দিব, বদলাই দিছে, দেখছো নি? অখন আমারে লইয়া ঘরো যাইবায় না, অনো লইয়া তামশা করবায়? ওই, ওই, ঠিক আছে রে, বাপ রে বাপ। ওই সীমা, রাস্তাত কত সুন্দর 14 কথা আমি কইলাম, দুই কথার লোকমা দিছে না। অখন ফুস করি উঠলো বে। পয়লা সালামি ওগু দিল নি কথা। ময়না রে, আমার রাস্তাখান ক্লিয়ার করি দিলে, আর তোর কপাল খাইলে। আমার ঘরো, ঘরো। এ, তারা আরোখান কথা কই। তুমার আতো দাও। তুমার আতো দাও। এই, তুমার আতো দিয়া গেলাম, বুঝছো নি? দেখছো মতি, তুমি ফরমাইশ দিও, হুট ফরমাইশ দিও, হুনবো। যদি হুট ফরমাইশ হুনে না, না নি? ওলা টেক take মারবা। তুমি রাগ উঠলে মাঝে মাঝে আমারে দিলে আমারও, ওলা মারবা। এগু একটা ক্লু দেখাইলাম তুমারে। তুমার দুঃখে শুনি। আচ্ছা, ঠিক আছে। যাও, যাও। বাঁধো ছোট হইও না তে। এই, তুই দেখা যায়, কি কিতা হবে? যদি কেউ কিছু বুঝলাম না, এই দেখুন যাতে। আচ্ছা, যাও, যাও, লইয়া যাও, লইয়া যাও। যাও, যাও, যাও। ও, কাঁচর একটা গ্লাস আছে, কিন্তু পানি আমার পড়িয়ে দিছো। একটু ভাঙিও না, আস্তে করে রাখিও। ইয়া আল্লাহ, ব্যাগ গো তো বার কিতাবে। যাও, লইয়া যাও, তেরে যাও। তোমার আছে, একটু দূরে দূরে এসো, বুঝছো? আমি তো টেকন মাথা, হাসাও মারবে। মাইলে নরি মরির মরি, দুর্নীতি দুর্নীতি, খবিসর খবিস। কিন্তু ই তোর বেটু, ই তোর ফুড়ি এটা বিয়া করে আনছি, বুঝছো না নি? ও তো তুই লাস্টে যে তোর সুবল মারিয়া গেল, ওটা তুই বাদ দেখাইবে। তুমি দিলে যে মাত্র, তোমার না, তোমার না। খালি নয়া বউ দিকে কিছু মারছি না, নাইলে কিন্তু মুলাইলি মরে। আমার আরেকটা মাই তো, তুমি কোথায় কথা কইও না। যাও, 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 ভাই, যাও, যাও, যাও। তুই মরস না, তুই মরস না। সৃজন দেইখা কইর পিরিত মরলে যেন ভুলে না দরদি। তেরা ভাই রে বাবা আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি মনিদ্দিন? ভালা আছি। যে এক সানফালি ফুয়ারে বা জন্ম দিছলায়। আমি তো আফসোস করি কেনে আমার জন্মখান তুমার ঘরো অইলো না। কেনে রে পুত, কিতা অইছে? তুমার তেরা। হ্যাঁ। ঘটনা ঘটাইলিছে আবার। আবার ঘটাই দিছে, কিতা করছে? ও, বুঝছি, বুঝছি, তার তো একটু বিয়া মনে হয় করিলিছে, ওখান নাই নি? ওখানও নাই নি? বিয়া করছে মানে বিয়া করি ঘরো লইয়া আইছে। ই কিতা কস বেটা? ঘরো লইয়া আইছে? আইছে, তুমার আর বাড়ছে না, আগে তো তুমারে কইছে না নি? ওই আমার তুমি গিয়া দেখাশুনা করতায়, হ্যাঁ। ফির আর ইতা চান্স নাই, হে আনি নিছে। না, তুমি আনাইছো? না বেটা, আমি জানি নি, আমি জানলে আর তুমারে তো আমি আর ডাকিও কইলাম না, বুলো, বুলো, ইবার নু আরো কাম বাড়াই লিছে আরো কাম। ওই দেখো, ছবি তুলছি। দেখছো? ও বেটি। ইয়া গো, ইতা বেটির কুয়াই ভাই, ইতা এগু বেটি লাইন না, কুয়াইতন যে মিলায়, আমি চিন্তা করি ভাই না। আচ্ছা, একটা জিনিস বুঝলাম না, চাচা। হ্যাঁ। ইতা লাই কই থাকি পায়? ইতা লাই কইতো নি পায় মানে? তুমি আমারে কিতা কইতা চাইরায়? আমি লাই দিরাম না কিতা? আপনে যুদি সাহস দিতা না, তে সাহস পাইলো কই নি? হ্যাঁ? আমার বাপে তো ই সাহস দেইন না, গতিকে আমি বিয়া এখান করতাম পারলাম না। আর হে কয়খান করে, চাইরখান, পাঁচখান করছে, ইখান কয় নম্বর? ইখান কইয়া তো বেটা আমারে বিপদো ফালাইলে। কারণ আমি গইন্না কইতে অইবো। রিমার মা, মিনারার মা, বেগুনির মা। 5 নম্বর বেটা, ইখান 5 নম্বর। ইয়া আল্লাহ, সেঞ্চুরি মনে কয় করি দিব তুমার ফুয়ায়। ওই, আল্লাহর হুকুম অইলে সেঞ্চুরি করি দিবো। ইতা ইতিগুর আশা বাদ দিলাইছি রে বাবা। হিগুরে শাস্তি দেওয়ার আগে তুমারে দেওয়া লাগবো। আমি কিতা করতাম রে পুত কছা? ও তো আমি জানি না, তো বিয়া করি লইয়া। বাপ নামর কলঙ্ক বা চাচা। তখন আমি কিতা করতাম গো আমারে? তে আমারে মারিয়া জবো করি ফালাইবো। মারা লাগতো না, তুমি যাও বাড়িত গিয়া ওগুরে কাটো, ওলা পিস পিস করিয়া বাড়িত গাঁওত পাঠাই। ও তো ওখানেও পারি না রে পুত, এক ফুয়া তো, আর তো কুন্তাও নাই। ও মনে করি এগুতা আছে, আচ্ছা বা কুনু সুরত চলি যাও। ওখানে না মরছি আমি। আমার মনো রং লাগছে, আমার ফুর্তি লাগছে, এর লাগি তো মাতরাম। কইছলায় নু? তুমি নু কইছলায়, তুমার তেরা লইয়া যে গৌরব অহংকার করছিলায়, আমার তেরায় আর কুনুদিন বিয়া করতো না, কিতা গো? নববধূ আইতে তো আর বেশি দিন লাগলো না, টাস করি আইলো। অখন কিতা? এখন কিতা? এখন আমারে যে তুমি কথাখান দিছলায়, ইখান কিতা পালন করবায় নি? কিতা কইছলায়? যদি তেরায় বউ আনে ঘরে, তুমি যাইবায় আমার ঘরে। সীমা এক কথা আছে, ওকে? হ্যাঁ? কইছি যাইমু, তার মানে যাইমু। অখন কিতা তুমি এখন লইয়া যাইবায় নি আমারে? আচ্ছা, তুমি যাইবায় নি এখন লইয়া যাইবায় নি? অয়, তুমার ঘরে যাইমু। ও, যাইবায় নি? অয়, যাইমু। এই, আস্তে আস্তে, রাখো, রাখো। না, রাখো, রাখো কিতে? 10 জন দেখাইয়া যাইতাম। হো তো তুমার ঘরো গিয়া 10 জন দেখাইয়া খাইতাম। তে আর তুমি 10 জনে দেখলে সমস্যা কিতা? বিয়া দি বেটার ঘরো আর কিতার লাগি টিকতাম? এক বউ মরলো, আর এক বউ গেলো গি, ও ঠেলাওয়ালা না রিক্সা চালায়, ও বেটার লগে। খায় খাসলত কুন্তা বালা না। দুই দিন যায় না বেটা বিয়া করে, ঘরো বউ রাখিয়া বেটার বিয়া করে, বউ থাকা অবস্থা বেটার পেট ভরে না। তে বেটার ঘর করিয়া কিতা এই তো, তুমার কথা একটা পয়েন্ট পাইছি আমি। তুমি আসলে একটা মন তনে কইরা না, তুমি রাগ করি কইরা। বাদে শালা যদি টাস করি তুমার রাগ নিবি যাবে দূর। আমি রাগ করি কইরাম না, আমি হাছা কইরাম আপনার ঘরো যাইতাম, আপনে লইয়া যাইবা নি আজকে? ও, তুমারে নিবার লাগি তো আমি একবারে বইতা আছি দিনে রাইত চাইয়া তুমার পথে, তুমি কুন দিন আইবা আমার ঘরখানো, ও লইয়া যাইবা। সমানে কুনু কাপড় আছে না, রেডি আছে না, ওখান দিবা কিন্তু। কাপড় কিতা কিনা দেওয়ার তৌফিক নাই। 100 বার, 1000 বার আছে। চলো। যাইমু এক শর্তে। শর্ত? শর্ত তুমি আর দিতায় কিতা গো, কও চাই? আমি তো আর বিয়াতি বেটা না, আমি আবিয়াতি বেটা। তুমি তো আমার লগে প্রেম করছিলায়, আমিও তুমার লগে প্রেম করছিলাম, কিন্তু তুমি তো বেইমানি করলায়। বেইমানি করি আইলে আর কটা ঘরো বউ অইয়া। কিন্তু আমি তো বিয়া করছি না, আমি বেইমানি করছি না, তে তুমি শর্ত আর কিতা দিতায়? নয়া করি আর কিচ্ছু কইতায় নি, দেখি হুনি, কিতা কইতায় কও। শর্ত অইলো গিয়া, যে কারণে ই ঘর থাকি যাইরাম, কুনুদিন বিয়ার নাম মুখো আনতে পারতা না। ও আমারে লইয়াও বাঁচতে অইবা, আমারে লইয়াও মরতে অইবা। 2 নাম্বার অইলো, আমার কথা মতো চলতে অইবা, আমার কথার বাইরে যাইতে পারতা না। 3 নাম্বার অইলো, যা রুজি করবায়, সব আইনা আমার মুঠোত দিবায়, ওকে? আমার আত থাকি যদি খরচ লাগে নিবায়, নাইলে নাই, আমি খরচ করমু। ও এক শর্ত দিলায় নি আমারে। ও আল্লাহ মালিক, সীমা, এই যে তুমি তিনোটা দিছো না নি, তিনোটাও তো আমি তুমার কথাত রাজি। আর নয়া কিছু থাকলে কও, ইটা তো অইলো গিয়া স্বাভাবিক কথা, জীবন চলানো, হ্যাঁ, সময়টা মানাও লাগবো, কারণ তুমারে আমি বালা পাই মন তনে। তবে এখান কথা, আমার একটা শর্ত আছে। তুমার শর্ত আবার কেন কিতা? শর্ত অইলো গিয়া, ওই যে আমরা যাইরাম না নি, আমি লইয়া তো তুমারে পয়লা গিয়া আমার বাড়িত উঠি। যদি আমার বাড়িত পয়লা উপস্থিত টাইমে কেউ মানইন না, তে মনো করো আশপাশ কুনানো থাকমু, যদি আশপাশ কুনানো থাকার দেখি আমরা রিস্ক অই যায়, তে দূরে কুনানো বাসা লইয়া থাকমু, মনে 4-6 মাস, আর কিচ্ছু নাই, খালি তুমার ভালা লাগি, এক্সট্রা কিচ্ছু নাই কিন্তু। কাহিনী কিতা, হাছা নি? হ্যাঁ, হাছা কইরাম তো। মতলব নাই তো? না, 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 আর কুনু মতলব নাই, যেখান কইছি ওখান। এর বাদে তো মনো করো ফুসাইয়া, বুঝাইয়া আমরা এমনি বাড়ি, আর কুনানো নাই, খালি আমার মনো আর কিচ্ছু দিলে বাড়ি কুন্তা নাই, খালি ও তুমার খাইবা লাগি, বুঝছো নি? কারণ এখন মানুষরে তো বুঝাইতে সময় লাগবো। আচ্ছা, ঠিক আছে, আমি রাজি। বুঝা গেল আমার হড়িয়ে বরণ কররা। ওলা লাগলো আমার হড়ির ভূমিকা পালন করলে। ও মাইলে ধরি মরি, তুমার ভিতরে অত শয়তানি পেঁচ আছিল নি গো? কিলা কামটা করলো? ও বউ, কামটা তোরে কইয়া আল্লাহ, বেং অইতো নি? তুই লাঠির বাই চটি খাইলাইছস, তুই কিতা বুঝবে? এত মায়া যখন সীমার লাগি, তে আমারে কার লাগি বিয়া করি আনলা? মায়া তো আছিল, মায়া আছিল, কিন্তু তার ফেক মায়া আছিল, বাইরে তো। এই। আমি বুঝতাম নি। ও বাবা, ও বাবা, তাই গেছে কি? তাই গেছে কি? আব্বা, কারে আমি বুঝি না। আমি খাইতাম পারলাম না। আমার শরীরে শক্তি আছে। বল, বল, তাই গেছে কি? বল, বল। আমার অপরাধ কিতা আছিল? আমার অপরাধ বল। তুমারে মারি কেনে? মারমু দিলে, চাচা, বল, বল। আমার গেছে কি? তাই মার লাগি। গো, বউ। এই কোন চার গু গেছে কি? ঠিকও আছে। ঠিক আছে। ঠিকও আছে, নাকি? আব্বা, আমি অপরাধ করছিলাম নি? আমি তো মায়া করতাম, আব্বা। তে অপরাধ করছত না নি? বেটি ডাক্তার, বেটি করে আনলে কিলা তুই? কিতা লাগি আনলে? ও বাবা, তুমি আবার, তুমি মারি কিছু, তুমি মারি দাও। মারি দাও। ও কোন না গেছে তাই? কোন না গেলে কেন কেউ করে না বে? না তুই কইতে পারোস, না তাই কইতে পারোস। তুমারে কোন কইছে, কোন না গেছে? কোন না গেছে? আমি জানি নি, আমি তোর লাগান লাগি, তাও তোর দ্বন্দ্ব থাকি না কিতা? তুই তো আমার আস্তা সংসারটা নষ্ট করি ফালাইছস। কুনবায় গেল? যাও, তোর মুখ দেখাইতাম পারি না। কুনবায় গেল রে? ও সীমা গো। তোমার তো প্রেম আছিল যেবলা সীমার লাগি, তে আমারে আনলায় তো বিয়া করিয়া। এই, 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 বেয়াদব। ইয়া আল্লাহ, আমার সান্ত্বনা দেও বা। সবে মিলে তুমি আমার হইতো না, আমার মাথা তখন ঠিক নাই। ও আব্বা, মাইজি যখন মরি গেছে, তুমি তো কান্দিছো। সীমা তো মরি গেছে, আমি বুঝলাম, বুঝছো নি? বেটি মরছে না, বেটি তোর জ্বালায় গেছে ভাগিয়া। বেটি মরছে না। আমার তা বুঝছেন তো, বুঝছেন? মাথা তা বুঝছেন নি? এ, ওরে, পানি দে, মাথা, পানি দে। না, আমার সর্দি, এমনি সর্দি পড়ে যাবো। এমনি সর্দি পড়ে যাবো। মরি যাবো, মারা দে। দে, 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 দে। দূর বেহায়া, দূর বেহায়া। তুমি না, তুমি মরি যাও। আমার কেউর লাগি প্রেম বাইয়া পড়ছে না। আমি কেউরে পানি আনিয়া দিতে পারতাম না। কেনে গো, তুমি পানি আনিয়া দিতে পারতা না কেনে? ও মাই গো, ই বেটি তো ইলা মাতে বে, আমি কুনতা বুঝলাম না। এত নির্দয়া নি। এই, কই তুমি বেটা বেটি আনছে বে, এই, এই বেয়াদব, ইগুরে কই তুমি আনছে, জানো বেয়াদব রে। পানি দিবার কথা ফুটে কইছে, হয় পানি দিতে পারতা না, আমার মুখর উপরে উল্টা মাতে। বুঝলাম না বাপ, ইগুরে ওরা কুদাই কুদাই মাতো কিতা লাগি? ইগুরে কিতা আমি রাস্তা থাকি আনছি নি তুকাইয়া? ইগুরে তো বাড়ি ঘর আছে, বাপ নাই, মা এগু আছে, তা বুড়া বেটি। বুঝছো, আমার হরির কথা কইরাম। ইগুরে যদি তুই কোথাও তুই ইগু ওগুলা আন যাইব কি? তো কি করিলি তা তুমি কও? তুমিও লাড়া, আমিও লাড়া অই যাইমু একবারে। এই, রাস্তা তো আনছো না, কিতা তো আনছো? ইগুরে দেখি হেতা করতে দেশি ভাষা মাতে। আচ্ছা রে বাপ, অন্য একটা জাগা থাকি আইছে রে বাপ। ইগু আমরা সমাজের সবটা বুঝেন না, ইগু বুঝো না কেনে? বিপদের সময় তুমি ওকে বিদায় করতে চাই না। হায় রে, হায় রে। এমনে ওইগু যাইবো, অকলি যেলা গেছে, ওগু ওলা যাইবো। বাপ, ভাই, আমার কথা কই, রাখবায় নি আমার কথা? ক, কিতা কইতে ক? তাকে কো রাখবায় নি। ক, তোর কোন কথাটা আমি রাখলাম? তোমার মাথাত হাত দেও। তোমার মাথাত হাত, মরলে তুমি মরবায়। আচ্ছা, দে, তোর মাথাত হাত দিলাম, ক। আমি মরি গেলে তা বইন, বইন, বইন দেখ। হায় রে আল্লাহ, অসুবিধা নাই, তুই মরতে নাই। ক, ক, কিতা ক কইলা? তারপরে তোমার পাও ধরি। ওগুরে তো আচ্ছা, এই অভিনয় করা ওগুরে তো গাড়ি দে, বাসিনা পান, পাও ধরো। তুই তো আমার আগে কইলে, তুই ভূমিকা করলে কিতা লাগি? আয়, যাই, অসুবিধা নাই, আয়। আচ্ছা, ঠিক আছে। আয়। বাবা, কোন বাদি এটা? তুই কই দিতা? আবুরে, তুই কেন তো তো আমি নয়, আমার একলা থেকে দিতে কিনি। তো তোমার কুড়ো লইলি। বাবা, তাইরে কুড়ো লইলাই। পাতারি কুড়ো। আয়, আইতে নি, আয়। ও তো প্রেম দেবলা আছিল, তে আনো ফেল লাগে আমারে বিয়া কইরা, আর বউ গো যাই গিয়া এখন আর বটা। আমি দয়া সাগর ভাই। ইটা কি প্রেম বাকিয়া দিলে, 10 টাকা বাকিয়া দিলে, ইটা কি দিতে? প্রেম দেবলা আছিল। আগো করতে থাকি। আপা, আপা, তুমি একটু ভাই শোন। তাই ভাই বলো, আল্লাহ বলো, তুমি ভাই যাও, ভাই, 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 যাও, ভাই, যাও। এই, যাই, মুখে বাড়ি করছে, ইরা জানোস তুই, সব টাকা লইয়া যাই মুখে। ও যা, করে যা, করে যা। করে যা, করে যা। করে যা কি? দেখিস কি? দরজা লাগা। এই দরজা লাগা। ও সি গাড়ি লাগা। এগুলি, আব্বা, এগুলি কোথায় না? সব একটা, একটা করে সব যাচ্ছে, বাজার। আচ্ছা, আয়। আব্বা, ওটার আমি যে বেশি খাইতো চায়, এ কমও খায় না। ইখান বালা করি এখন মনো রাখিস তুই। আচ্ছা, আচ্ছা, বাটো। আয়, আটো, আয়। বিসমিল্লাহ। বাবা, কোনা লইয়া তুই কইতা? ও তো তুই যেবায় লইয়া যাইবি, বাবা, যাইবি। ও, সীমা, কোনা ওরে দি তুমি গেলা, কোনা? আস্তে মাত। দূর হ, কইতে অইতো নায়। কইতে অইতো নায়। চাল চলন আছে আমার লগে, আমারে পাইলে বড় ভাই লাখান মানে। কিতা এই মানুষ বালাই, যদি তাড়াতাড়ি কই দেয় তো তুমি কিতা করবা? ও, হ্যাঁ? যদি কই দেয়, আসলে মাঝে মাঝে যদি কই দেয়। তেরা মিয়ারে চিনি, চিনে তো। চিনে, তেরা মিয়ারে চিনে, লাগতো কইলো তেরা মিয়ার বউ, ভাবি নি। কইলে আছে তো আর। আমি ডরাই উড়াই না। হ্যাঁ? ডরাইলে তুমি ডরাও। না, না, তুই তো আমারও ডরাই। কিওর ডরাই? মুখর উপরে কইমু, তোর বেটার ঘর করতাম না। করতাম না, ওই। আচ্ছা। আমি দিদারো ঘর করমু, ও, শেষ। আমার তো কুদায় না, আমি তো গিয়ে তোমার গেছে। 14 দিন, 2 দিন জানা, আমার তো মারার ক্ষমতা নাই, 2 দিন জানা, হান বিয়া করে। ও, 100 হান বিয়া করে। আচ্ছা, তুমি আগে কেনে কইছো বিয়া বইলে? তুমি তো তাই না বিয়া বইলে না। আমি মনো করছি তো হচ্ছে আমারে বিয়া করছে, বাদ দিলাইবো, বিয়া আর তা করতে উঠতো না। এখন দেখা যায় তার তো রেলগাড়ি এগু ছুটছে যে ছুটছে, এগু আর বন্ধ হয় না। ঠিক আছে, তুমি ঠিকও কইছো, হ্যাঁ, আসলে একটা রেলগাড়ি। রেলগাড়ি তো আসলে ডাব্বা ডাব্বা থাকে না নি, তার ডাব্বা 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 ডাব্বা, মানে ঘরে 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 এখন বউ থাকবো তার। তার একবারে যতটা ঘর আছে, ও ঘরে ঘরে তার বউ আনিয়া থইব। ওই যে তুমি আছো না নি, দেখো, বউ কিমান আরো ঘুরে যাচ্ছে, আরো গাইনা বুকিং করে লিছে কিমান, বাদে ও আগর ঘুরে যাইব কি, ওলা সিরিয়াল থাকবো। তবে একটা জিনিস, তুমি আমার ইলা ছাড়িয়া যাইও না। ছাড়িয়া যাইতাম নায়, তবে তুমি আমার যে নিরাপদ একটা জাগাত আনছো, ইখানো কুনুগে তুকাই উকাইয়া পাইতো না, আর পাইলেও তো কুন্তা যাইতে অইতো না, কারণ আমি কেউরে ডরাই না। না, তুমি যে কত বড় কলিজা আলা বেটি নায় নি, কত বড় গুর্দা আলা বেটি, সাহসী আলা বেটি, ইখান আমারও ঠার অই গেছে। বিয়ার আগে যে তুমিও আমারে কইছিলা ঠাস করি, এই, তোরে আমি চিনি না। বাপ রে বাপ, আমি কই দেখরায় নি রে বাবা। মানষর ঠেং থাকে তলে দিকে দিকে নগদ উল্টি গেল, উপরে দি ঠেং দিলাইছে। মানে তুমি যে সাহস করি কইছো না নি, এর লাগি। ঠিক আছে, তোমার গুর্দার সাহস আছে। অইছে, ফেসাল পারিও না। আও ঘরো যাই। খিদাও লাগছে, আর পানি তিরাসাও লাগছে। খাইলেই কিচ্ছু গিয়া। না, তুমি ঘরো যাও। আমি আইরাম। তুমি এখন আবার কই যাইতা এই অসময়ে? মাথাত কাপড় দেও, মাথাত কাপড় দেও। মাথাত কাপড় দেও তে। ও দেখছি। বিয়া শাদি করছি, বুঝো না নি? আমি ব্যাচেলর মানুষ, আমার কিতা মনো বউ আছে নি? যে আমি খরচ করতাম। মাথাত দিতাম, বুঝো না নি? সবটা তকির বদলা দিছি। তারা তো অনো ব্যাঙে গু। আমার সালাম। এর লাগি বিয়ার আগে আরেক বেটার কান্দাত গেছি, বেখাসলতি। আচ্ছা, ঠিক আছে, সালাম করো তে। কিতা সালাম করতাম? এ, জামাই সে নয়, সালাম করতাম। ঘরো সালাম হয়, রাস্তাত সালাম হয় না। গাধা তো না। আচ্ছা, ঠিক আছে, তে আমি আইবো, বাজার খরচ টরচ লইয়া, দুই হাত খরচ থাকবো, তো তুমি সালাম করবা। ঘরো যাও। এখন বাজার করাত যাইতা কিতা? ঘরো কিচ্ছু নাই তো, বুঝো না, আমি আইরাম তো। আমি আইরাম, আইরাম। বুঝলাম না কিছু। আইরাম, ঘরো যাও, জলদি যাও। আবার ই সিফা বায় যাইরা কিতার লাগি? ও বায় যাইবো আর আইবো, তো কুদা কুদি বাজারো যাইবো, তো না, বাজার আইরাম। ঘরো যাও তুই। যাইরাম। আনিও নিয়া গেল গি আমারে একলা থইয়া। অখন আমি একলা ঘরো কিতা করতাম? বাবা, তাইরে তো বেশি মায়া করতাম, তুমি তো মায়া করতে তাইরে। ও কামটা কিলা করলো? মায়া করতাম না, তুই ঘুরি ঘুরি আরো ঘুরি কিলা করলো? কিলা করলো তুমি কও? ও দিদা, ও দিদা, ও দিদা, আমি চাচা না, আমি তোর ভাই। ও ভাই রে, আমার বউ গেছে গি। ও দিদা, ও দিদা, তুই দেখছত নি? কারে? সীমারে দেখছত নি? না রো ভাইসাব, আমি দেখছি না, দেখলে কইমু নি রো ভাইসাব। কোন বায় নাই রে, কোন বায় নাই? ও রাজা, ইদি আটি আটি, ও সঙ্গীতা ভাই আটি আটি, ও ভাই। ওই বায় যাইতে দেখছত নি? না, না, দেখছি না রো চাচা, দেখছি না, দেখলে কইলাম নে, দেখছি না। তোমার তোরা কতদিন রাগারাগি করছিস না, হয় নি? ইতা মনে মাঝে নিস না, তুই হাছা কথা কো ভাই, হাছা কথা কো। হাছা কথা কইলাম। ও, হাছা কথা কইবো তাই। হাছা কথা কইবো। কো, কো। হাছা কথা কইলাম। আমার মনে কিচ্ছু না, তুমি যে আমার লগে রাগারাগি করছো, মনে কিচ্ছু না। ঠিক আছে, তুমি এটা বুঝে তো, আমার বউরে দেখছত নি? না, বউ। বাবা, অখন কিতা করতাম? কিতা করতাম? এটা খুলু দো বা। আচ্ছা, বাড়াইছে তুকাইতে নি গিয়া, দিদারে জিকাইছে, কইছে দেখছে না, আরো তো মানুষ আছে। দেখি কেউ যে গিয়া আমার বউরে নিছে আব্বা। যখন পাতে রাতে ধরিলিমু আব্বা। আল্লাহু আকবার, আল্লাহু আকবার, শেষ। দুই টুকরা গলায় কানো। তোমার বউরে পাইলেও লাভ অইতো না। জেলর তাইরে নেবা, তাইরে নেবা, তাইরে নেবা, তাইরে যে গিয়া নিছে। তো তুমি তো জেলো থাকবায়, তো বউ তুকাইয়া লাভ কিতা? খবরদার, ইতা মাত মাতিস না, পাগলামি মাত মাতিস না। এবার শান্তিতে থাকমু, জেলো শান্তিতে থাকমু, বুঝছো? আচ্ছা রে বাবা, হে তো আর দেখছে না অখন দিদারে, অখন তো যাইতে নি কুনু বায় তুকানিত। ই কিতা করে বাবা, জান এখানো আর দর এখানো কই ফালাইবো। না, না, তাড়াতাড়ি বাইত গিয়া আগে সীমারে জলদি ফালাইতে অইবো। এই, কিতা বেটা, ই দুন ধরলে কেনে? না, দুন ধরে আমার কান্দা কষ্ট লাগে রে, ও চাচা নাই নি, তান বউ আছে রে, লাগে, কষ্ট লাগে রে, চাচা। পাইলে কইমু নে, যাই গিয়া আমি। আমি যাই গিয়া। যাইতাম আছলাম আর যা, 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 আয়, আমরা যাই, দিন দেখি, দেখি। আচ্ছা, যাও। ইনো বই থাকলে তোর কামে আইতো নায়। কাম তো বাড়াছে একটা, আমার লাগি আচমকা কাম বাড়া। আমরাই তারে লগে লইবা, আরে ভাই, আয়, সময় নাই, ও ভাই, আয়। ঠান্ডা বন্ধ কর। এ, আয়, আয়, খালি বলো, বলো। ও বেটা, মইনুদ্দিন, এক ঘটনা নু ঘটি গেছে। তার বউ গেছে গি বাথরুমে, কার লগে গেল, সীমা, আনা হইয়া গেছে গি? তেতে বাকি গেছে গি না নি ভাই? আমি তোমারে কইছিলাম, এই রাস্তা তুই যাও বা। তোমার তেরা বিয়া করি আইছে নয়া বিয়া। ও তো টাটাটা ফালাইছে ও। ওগু আনছে, ওগু গেছে গি? ও, ওগু গেছে গি? তার তো খাইছিল তো। এগু আনে, এগু যায়। আরে ভাই, একসান কপালি রে ভাই, কপাল খান কষা দে, একসান। চালা গো, তোরা আগু দিস না রে বাপ, মইন ভাই, চালা গো, তোরা আগু দিস না, বুঝছো? আমার গেছে, আমার কিলা জলের ফুরি ফুরি করে। এগুর লগে কান্দিয়া কিতা করতা? তুমি তো সান কপালি বউ, এগু গেলে তো আরো গাই হয়। না রে বাবা, ইগু লগে আমার সান কপালি বউ, বুঝছো নি? ইগু গেলে আমার আমি কইলাম, তার তো অভ্যাস, একটা বাদে আটটা আনে। ইগুরে আমার আস্তা দিন ধরি কিতার লাগি তুকাইয়া মরে, আমি কুনু চিন্তা করি না। ভাই গেছে, যাও গিয়া। তোমার আল্লাহর দোহাই দিয়া করে, কিতা মারতে পারো ভাই, দেখছো নি? দেখছি। এই, বাগড়া বেটিরে আইনা কুনু ফায়দা নাই। কোন ভাই কথা দেখছো? আমার মা তো কুনু দেখছি, আমি কইতাম নাই। তো তুই বাবা, তোমার বাবা দে ধরাম ভাই। তোমার সুদা ভাই রো, ও মন ভাই, তোমার আল্লাহর দোহাই দিয়া সুদা ভাই করো বাবা ভাই। চাচা কইতাম নি। ওই, ওই। এখন কইতে না নি, বাঁচাইতে না নি, ওই, ওই, দেখো না নি আমার অবস্থা তোমার আমি কান্দো ধরে ধরে লই যাই মনে। কোন ভাই দি? কোন ভাই দি? তুই দিদারে লইয়া গেল। ও মাই গড। কোন দিদারে জিগাইলাম বেটা, কইলো কইতে পারছে না। দিদারে লইয়া গেছে, শাড়ি কিন, পিছলা শাড়ি কিনা দিন। ওই, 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 ওই। সকালে আমি যাবি সকালে। আমি ডাকিছিলাম ভাবি, কয়, "ভাবি ডাকস কিতার লাগি?" বলে, "তুমি তেরা ভাইর বউ নায়?" আমারে কয়, "তেরা ভাইর বউ না, আজ থেকে আমি দিদারর বউ।" দিদারর দিন, দিদার রাখো, তাহলে নাম দিয়ে ডাকি। আচ্ছা, এই দিদারে ও বাবা, ধরো, আমার মাথা ঘুরার, আমার ধরো। কোন বাড়িতে গেছে? কুলু লো। দিদার তো গেছে, বাজি, বাজি, বাজি গেছে। আইরা তো হলো ভাই, দিদার। আমরা লোক না ভাই। শুনো, শুনো ভাই, লোক আচ্ছা, আচ্ছা, দিদারে বাড়ি যাইছে। ভাই, লোক না, শুনো। কো ভাই। এক শর্তে যাইমু তেরা ভাই। আর নাইলে পারতাম না। না, না, ও শর্ত কিতা মানবো? শর্ত মানবো। খাইছলত বদলাই দিব। ও, অন্তে বদলাই দিব তো। ও, এনি? ও, আব্বা, আব্বা। পারতো না, বিপদ হবে। না, বুঝি বেইমানি করবো না। না, বেইমানি করতো না ভাই। তেরা ভাই, তেরা ভাই, বাপ পাগল হয়ে গেছে। পাগল হয়ে গেছে, কিতা লাগে? ইয়া আল্লাহ, সীমা কেমনে দি গেছে? ও সীমা, তুই কই গেলে গো? ও সীমা, ইলা বেইমানি করলে কেনে গো? কইয়া পাগল হয়ে গেছে। আমারে ভাইয়া জিজ্ঞা করে জানো নি কিতা? ও তেরা ভাই, ও আমার সীমারে দেখছো নি কেমনে দি গেছে? আমি বললাম, আমি তো কিতা কইতাম মানে, তো বেড়া লাগি যাম, বললাম, এই, না, দেখছি না, ও কইতাম না। তেরা ভাই না দিদার ভাই? তেরা ভাই কিতা লাগি তোমারে ডাকতো? কইতো তো দিদার ভাই। আলা তেরা ভাই রে। ও, তেরা ভাই। ওই, ও ভাই রে, ও আমার হড়ি দেখছো নি? তা আপনে কিতা কইছইন? আপনে কইছইন নি যে আপনার ঘরো থইয়া গেছইন আমারে? ও হুনছো নি, এক বেআক্কলর লাখান এক মাত যে তুমি মাতলায়, আমি কিতা ওলাও তার সিরা পাগল অইছি নি যে আমি কই দিমু যে তেরা মিয়ার বউ আইনা আমার ঘরো থইছি, আর আমি অন্তরে জিতা দমে আইমু, তুমি কিলা বুঝলায়? ইতা কুনুদিনও কইতাম নায়। ও আচ্ছা, তে তো তুমি এক নম্বরর ভীতু। তুমি যদি ভীতু অইতায় না, তে তো কইতা আছলায় বুক ফুলাইয়া যে সীমা আমার ঘরো, আর এগুরে ফিটাইয়া একবার লাশ করি থইয়া আইলা না কিতার লাগি, হি? ছি, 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 আমি তো মনে করছিলাম তোমার এক জারা অইলেও সাহস আছে, তোমার তো এক জারাও সাহস নাই। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা মাতিও না, ইতা মাতার অখন সময় নাই, ঢং করার অখন সময় নাই, যা করার অখন তাড়াতাড়ি কিচ্ছু করতে অইবো। অখন কিন্তু আতো মুটেও কিন্তু সময় নাই, কিন্তু দেখো উড়া তাড়া লাগাই গাঁও হাত গ্রামাত ঘোরা বাদে নাই, কেউ যদি চকুত বাজে, যেমন কিতা তখন মনুদ্দিনও চকুত বাজে যদি, কইলা যদি বুলে দেখছি দিদারে লইয়া গেছে, তো বেড়া লাগি যিবো, আমরা যা করার আগুয়ান করিলাই। খুব বুঝলাম না কিছু, তুমি না কইলা মইনুদ্দিনে জীবনেও কইতো না। আল্লাহ, মইনুদ্দিনে তো কইতো না, আল্লাহ, মইনুদ্দিনর লগে যেনে দেখা অইছে, অনো মইনুদ্দিনে তো থুইয়া আইছি, আর সামান্য পিছে থুইয়া আইছি তেরা মিয়ারে, আগুয়ান আগুয়াই গেলে তো মইনুদ্দিনর লগে দেখা অই যায়, তো কইলিবো, মাথা যদি কই উলায়, এগুর কান্দন আর এগুর পাওয়া তো ধরা দেখিয়া। এরে হুনো, আমার লগে তুমি কথা দিছো। কিতা কথা দিছি? আমি কুনু আনতে দিতে পারতাম না। এরে, তুমি আমার লগে কথা দিছো কিন্তু যে 4-5 দিন কিংবা 4 মাস, 4-5 মাস যদি পড়িয়া থাকার আগে যে থাকবায়, আর মানুষরে বুঝাইতে একটু সময় লাগবো, এর লাগি রাগ করিও না। অখন ফেসও করি দিবো আমার লগে আও। অখন কিন্তু আমরা গাছের নিচে আর গাছের আরে বাবা, আমার কাছে জাগার অভাব নাই, আমার ঘরর জাগাত ঘর থাকবো তো, আমরা তো আগে সেভ অইতাম অইবো, নিরাপত্তার জাগাত যাইতাম অইবো তো। কাপড় ও একটা পিন্দিয়া আইছলাম, ওগু রইছে। আল্লাহ, কাপড় পাইমুনে, পাইমুনে পরে কাপড়, আও আগে যাই, জলদি যাই, আমার চেয়ার আনবা। আমি মাঝে মাঝে বইতাম। সুবহানাল্লাহ, তুমি যেতা শুরু করলা, তুমি আসলে একটা ভীতু। তোমার লগে আওয়াটাও আমার ভুল অইছে। অখন কুনবায় যাইতা? ইবায় গেলে তো তারা ধরি। ইখান কইও না, আমার কইজ্জাত ধরিলিবো, জলদি আও, ধরতো নায়। ও ভাই দিকে, ও কুলাকুলি করি বাসা ধরে যাবো, রাগ করে না। তোমার এই জিনিসটা আমার একদম ভালা লাগে না। কেনে আমরা লুকালুকি করতাম? দেখো, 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 আছে নি, ঘরো আছে নি, দেখো। ইয়া আল্লাহ, তালা মারি গেছে। তোমার তো লাগাই দাও। তখন কি? আব্বা, সীমা অইয়া ডাক দাও। আচ্ছা। সীমা অইয়া ডাক দাও, বাবা। বাবা, ঘর খালি, ঘর খালি। টিভি দেখি, কোনো কিছু নেই। চিন্তা নাই, খালি ঘর, খালি ঘর। আচ্ছা, কও চাই দেখো। টিভি কিতা জিনি মনে দেখেন নি? আমরা দেখিয়া উঠি গেছে। ও মইনু। দেখিয়া উঠি গেছে। গরু বাছুর আনলে তুকাইয়া মিলে, কিন্তু মানুষ কোথায় তুকাইয়া মিলবো? আমি পারা গিয়া দেখতাম নি। দেখিলা, দেখিলা, তোর সন্দেহ থাকতো কেনে, দেখিলা, দেখিলা। আরে ইমান নাই দলার, খেল নমাজ পড়ে, এক জারা ইমান নাই তার ভিতরে, বুঝছো নি? আমরারে অস্বীকার করে। এখানে ভাই, পেটের দাখানে খালি বিয়া করে। আর মারতো না, সব দুষ্ট তার। বাবা, টিভির মাঝে নাই, নায়কে নায়িকারে লইয়া নি, আতো ধরি ধরি আটিয়া যায়। আবার সীমারে ওলা কি গেল, আটিয়া যায়, আব্বা। ও দেখছেন তুমি? ভালা অইছে, ভালা অইছে। একটা তুমি একটা আরম্ভ করো, একটা তুমি একটা আরম্ভ করো। কত দৌড়ানি দৌড়াইলে, দৌড়িতে দৌড়িতে আমি হেরান। কত পড়ি গেছি, কত পড়ি গেছি। সালাম আলাইকুম মামা, ভালা আছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ, দিদার নি বেটা? জি মামা। ইবা কোন বায় যাইরায়? মামা, এক বিপদো পড়ি গেছি মামা, ও আপনার বাড়ি যাইরাম। মামানি বাড়িত নি? না বেটা, তোমার মামানি গেছইন গি তানর বাপর বাড়ি, তাইন বাড়িত নাই। ও বেটা, তোমার লগে এনকে চিনলাম না দেখি। মামা, আমি বিপদো পড়িয়া বিয়া করিলিছি, বুঝছইন নি? আর তাইর বাপ মা ইতা একটু গরম মানুষ, বুঝছইন নি? তো এর লাগি আমি আপনার বাড়িত আইছি, আবার আশ্রয় চাইরাম আর কি, যদি দেইন জাগাখান। এ? ও এক মাত মাতলায় নি বেটা দিদার, মামুর বাড়ি বাঘ না থাকতো, ইনো আবার আশ্রয় দিতাম আর না দিতাম কিতা? ইনো তো তুমি যে কুনু সময় আইতা। এক কাম করো, ও বেটিরে লইয়া যাওগি, ঘর খোলাও আছে। কিতা কইছলাম তোমারে? কইছলাম নি? যে জাগার অভাব অইতো নায়। ইনো high court, supreme court লাগের নি? ইনো কুনু দুনিয়ার ফরিন্দা ফুকে তুকাইয়া পাইতো নায়। নিকান্ডা থাকতাম পারবো, রাজার হালি। ও বেটা, আমি বাজারো যাইতাম আছলাম, তার ই বেটিরে রাস্তা খারাপ অই রাখলা এখানে। মানষে কিতা কইবো, আমার বাগনার বউ করি কথা। যাও গো ভাই, করো ওখানে যাও। আসসালামু আলাইকুম মামা। ওয়ালাইকুম সালাম। মামা, একটু আগুয়ান আইন যা। আই যাও, আই যাও, বাজারো যাইতাম রে। এনে এরা তো কি লাগি? আচ্ছা, আচ্ছা। আচ্ছা, তোরা তো ধরাই দিলাম। তোরা তো আমারও ধরাই দিলাম। আমি বলছি, গেছি, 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 যাক, সামনে শিখাই দিলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে কিতা ও এলাকার নি? জি, আমি ও এলাকার। আপনারা কারা? আপনারা তো আগে দেখলাম না কুনু সময়। ও যে মানুষটা। দেখো কাছে চিনেন নি? চিনেন নি? তাই চউখে দেখা না রে বা, আর কেউ দেখাইবে না রে বা। তাহলে চিনেন নি আপনে? চিনতাম না কেনে ভাই, কিতা? তাই কই? আমার বাড়িত আছইন, আমি ও মাত্র ফাটাইছি তারারে। ও বন্ধু ভাই। তারারে বলতে আচ্ছা, ওরে উড়াউড়ি লাগে যে। বুঝতে দে, বুঝো, আচ্ছা, বুঝো, বুঝো। এমন মাইর খাইবা জানো নি, একবারে সিধা করলি মানুষ। বউ আমার তুলে না তো। ও ভাই রে। ঘটনা হইছে, লগে কেউ আছে নি? লগে তো আমার বাগনার বউ। নয়া বিয়া করছইন। হইছে, গাটে আর কালা রুকা মিলছে। এখন আমরার লগে একটু যাওয়া লাগে, আপনার বাড়ি কোন আমরা চিনি না। আমার সুজা গিয়া নাই, গিয়া কি আমি বাজার বাজার করবা, বাজার করবা। বাজার পরে করবা। করবা নি, বাজার করবা নি, আপনি একটু দয়া করে একটু তাই আমরার লগে। আপনি চিন্তা করুন না, কোনো অসুবিধা নাই। ও ভাই, বাজারও দিতে হবে। যাইবা রে, অসুবিধা নাই। কি লাডা? মার, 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 সাইডটা মার, সাইডটা মার। ও ভাই সাহেব। ওই যে, ওই যে বঙ্গি তুলিছে, ওখানে আয়, আয়। ওই, আউকা, আউকা। ওই যে তোমার বউ, আমি কিতা কইতাম? এই, এই, ইনো কিতা আরম্ভ হইছে? আমি কিতা বুঝছি না। আপনার বউ কেন, আমি কিতা কইতাম? আমি জানি বুঝছি। পাথর আনে বা। এই, আমার ওই মানা নাই রে। তুমি দেখলাম লইয়া যাই রে। তোর বাড়িত লইয়া যাই রে, বাড়িত গিয়া তুই আইছি, বাড়ি তালা মারা। ও বেটা, ওই কি বার করে দে। এটার বউ কই? বার করে দিতে। রে, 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 বাবা, বাবা। ওই, বাবা, রে, ও বাবা, রে, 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 সেটিং করে দে। ওই, রে, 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 বাবা, ঘুরে ফিরাই। না, না। ডাক দে, ডাক দে, ডাক দে। বুঝলাম না, আমার লগে মাতলা কিতা আর করার কিতা, আমার মাত না। আমি কিচ্ছু বুঝলাম না, এটাও তো চিল্লাচিল্লি। ও সীমা। এই! ও, এই, আমি তো জামাই। 100 বিয়া আছি বেটা আমার জামাই না। হয়। 100 বিয়া কররা বেটা আমার জামাই না, ও আমার জামাই। আমার জামাইর বাড়িত এই নুকস কিতা চিল্লাচিল্লি, হ্যাঁ? তোমরা কারা? আচ্ছা। তাই জানি, বিচার শেষ হয়ে গেল, বালা মাতলো, ও বিচার। আমার দাঁত জ্বালাই দিমু, আমার সামনে আমার বাগনার বউরে তুই ধরি নিতে চাইলে গিয়া বেটা, বেয়াদব। ওই বেটা, মুরব্বি হয়ে গেল তো না কেনে? আস্তে মাতো, আস্তে মাতো। চাচাজি, চাচাজি। এনে লাগি তেরা মিয়ার বাপ, বুঝছেন নি? তেরা ভাই এর একটা সমস্যা আছে বিয়া করা। বিয়া এখান করি লিছেন, বউ আনি লিছেন, বুঝছেন নি? এখন কিতা দিদারে পারেনি সল্লা দিয়া আর আপনার বউ লইয়া আইতো। বড় বউ, তেরা মিয়ার বড় বউ। কিওর? কিওর ছোট বউ, হি? আমি অইছি 4 নাম্বার বউ, 5 নাম্বার বিয়া করিয়া বাড়িত লইয়া আইছি, উঙ্গা বিয়াইত্তা বেটা। এর লাগি বিপদ, এরপরে বউ তো। জুতা দি বাইরে এখন জুতা নামাই নিমু। একটা আমার এতে সমস্যা নাই, তোর লক্ষণ বাড়ি থাকি বারাইবার লাগি কইছি, বেইজ্জত অইবার আগে বাড়ি থাকি বারাই যা। বারাই যা কইছি। হাতে হাত রেখে বার হই যা। মামা, বার করি দেওয়া না, আপনার বাড়িত হাঙ্গামা অই যিবো, বার করি দিলাও। মারো। তোরে দিমু ধরিয়া, তুই বিয়া দিবে। ও, আমার বউ। আমি ছাড়ছি না, আমি ছাড়ছি না। আপনি মাথা ব্যথা না, আমি আমি বউটা ছাড়ছি না। এখন আমি ছাড়লাম। তালাক। এই, তালাক। দুই তালাক। তিন তালাক। তিন, চার, যাও, শেষ। আমি ও বেটার ঘরো কেনে আইলাম না। তোর মতো বিয়াইত্তা বেটার ঘরো কেনে গেলাম না। ও আমার ভালোবাসা মাইনষর কাছে আছি, তোরে আমি চিনি না। যাও। যা বাবা, যা, যা, মর, যা। যাও। ও আব্বা, বউয়ে তিন তালাক দিলে তালাক অয়নি? ও মইনুদ্দিন। বউয়ে তালাক দিলে তালাক অয়নি? ইখান আমি জানি না। ও, তে দিছে, দিছে, যা। দিছে, দিছে, তা ও ঠিক আছে। বেটির কুনু দোষ নাই, দোষ অইলো গিয়া আমার ও অক্টার, বুঝছইন নি? তার একটা অভ্যাস কিতা জানইন নি? খালি বিয়া করে, বিয়া করে। পয়লা আমি তারে এখান বিয়া করাইছলাম, মা, ই বেটি তুই আরক বিয়া করিলিছে, আরক বেটি তুই আরক বিয়া করিলিছে। বেটিয়ে যেখান কর, ইখান করে সম্পূর্ণ ঠিক। মানে বুঝছইন নি? এগু আনইন, এগু যায়গি, এগু আনইন, এগু যায়গি, এগু আনতে আরকগু যায়গি, এগু আনতে আরকগু যায়গি। মানে তার চোখে সব সুন্দর লাগে, যে সুন্দর লাগে না, আমি তো এগু বিয়া করি, আনি আরকগু যায়গি। ও খাস বুড়ি আরোখান করি। এগু আনতে আনতে আরকগু যায়গি। ও তোমার জিন্দেগি ওলা যাইবো খালি আনা নেওয়া, আনা নেওয়া। সমাধান কিতা দিতা? ওর সমাধান অইলো গিয়া, আপনার বাগনা লইয়া আইছে, ঠিক আছে, আপনারা সুন্দর মতো শরীয়ত মতো কলিমা পড়াইয়া তা আপনার বাগনারে বিয়া দেউক্কা। আর আমার এই আইজ তুনিয়া তান লগ গিলাই আমি। তান যেবায় মনে করে বায় যাউক্কা, আমার কুনু অসুবিধা নাই। ভুলতে পারো তুমি আব্বা, আমি ভুলি না। ও, ও, ও।